독일의 데무노 괴테의 명언 2탄. 인생은 속도가 아니라 방향이다. 30분을 티끌과 같은 시간이라 하지 않고 그 시간에 티끌과 같은 일을 하는 사람이 현명하다. 배는 항구에 있을 때 가장 안전하지만 그것이 존재의 이유는 아니다. 행복은 내가 가진 것에서 만족을 찾는 것이다. 때때로 침묵은 가장 강한 말이다. 진정한 용기는 두려움을 느끼면서도 그것을 넘어서 나아가는 것이다. 가장 큰 위험은 아무것도 하지 않는 것이다. 희망은 절망 속에서도 길을 찾는다. 어두운 시간에도 끝에는 빛이 존재한다. 지혜는 나이를 먹는 것만으로 얻어지는 것이 아니다. 사랑은 우리의 존재 이유이며 그 사랑이 세상을 바꾼다. 인간은 자기 자신을 이해함으로써 성장한다. 주장을 내세우려면 책임을 져라. 가장 중요한 것이 보잘것없는 것에 의해 좌우되어서는 안 된다.